ยาคู่ทองกูยาโกเซเลยรวยมิวเซติโจเจยิปูวุจูเยยาซองมาจีมันเจเนเปตนาถุยรวยซาอูเมียวโกทุเวเกเรมูมูเอียมะเตียฮอเปียวซุนนิวะชิเตอมวยโกเลมะจามีทุเวยันซีเซนนิเซติบาเรยะคู่ทองกูยาโกเซเลยรวยมิวเซติโจเจยิปูวุจูเยยาซองมาจีมันเจเนเปตนาถุยรวยซาอูเมียวโกทุเวเกเรมูมูเอียมะเตียฮอเปียวซุนนิวะชิเตอมวยโกเลมะจามีทุเวยันซีเซนนิเซติบาเรยะคู่เสียฮอเปียวมีกองเซมาซาเปเรกาลุงเงตมัยซุยกองเซติบาเรเสียชิซาเปเรกาลุงเงตมัยกองเซพิง
ကိုယ်တော့တောင်းတော့ပြပြတိုက်တိုက်မြဲမြဲစာပေဟောပြောပဲဖြစ်လာအောင်နောက်ပြီးတော့လဲကျွန်တော်တို့ကတော့ငါပြောခဲ့တဲ့ဆုံးကနားမကြားကြောင်းကကလေးတွေအတွက်အထောက်ပံ့ဖြစ်အောင်ကြိုးစားပန်းစားလုပ်ပြီးတော့ပေးကြတယ်သာယူပေယူကောင်းလေးတွေကျွန်တော်ကျေးဇူးတင်ပါတယ်။ဒါကြောင့်လဲလို့ဆိုတော့ဘုခေကစာပေဟောပြောပဲကလူငယ်တွေမတက်ကြွမဖြစ်ဘူး။ အောက်ဆိုလူကြီးတွေကမတော်မှမတက်ကြွဘူးတကွာ။ကြားရအောင်။အဲ့တော့ဒါကြောင့်ကျွန်တော်ရှိကနေပြောကတော့ကဒီကောင်းမှုကုသိုလ်ကြီးတွေအခုလိုလူတဲ့တန်းတဲ့ကောင်းမှုတွေအကြောင်းကိုပြောသွားပါပြီ။ဒီနေရာမှာကျွန်တော်တကူလေးတော့ဖြစ်လိုက်ချင်ပါတယ်။ကျွန်တော်တို့စာပေပိမ့်မှာဆရာကိုဦးမောင်ကြီးဆရာပါ။ကျွန်တော်တို့ဗုဒ္ဓဘာသာမြန်မာလူမျိုးတွေမှာဘာသာဤတားမြစ်ချက်ကိုရှောင်ကျဉ်တဲ့အတွက်ကြ
lo kho de ai ku tu a pe chin ma ne de upa ma de panati pada vermani so lo tu mya ye atet ko tat chin ko shao ne de da ba mai lo tu mya ye atet ko ke bo lo twe thi yong mo ja lo atu ko the bo win le ja de ha ai lo be tu mya ye pisi ko kho yu chin ko lo shao ne da ba mai lo de pi su bai pisi ko ka kwe bo ja win le ja de အဲ့တော့အဲ့ဒီဥစ္စာတွေတိအောင်သွားမှာခုလိုပေါ့လေအားနေတဲ့သူအားပေးကူညီတတ်တဲ့သဘောဂါရီကိုလုံးမှာပို့ပြီးတော့အောင်မြင်နေပေါ့ဘာသာအေးအရာအင်တာမင်းမြတ်ကောင်းမွန်တဲ့ဘာသာအေးဖြစ်ပါလိမ့်မယ်လူပါဝင်ခြင်းဖြစ်ပါလိမ့်မယ်အဲ့ဒီလူပြောပါတယ်အခုဒီပွဲကကျွန်တော်စာရိတ္တပွဲမဟုတ်တဲ့ဝါရိတ္တပွဲဖြစ်ပါဒါကြောင့်ဒီပွဲဟာအမှုမောရနာပြတဲ့ပွဲလို့ပြောကြပါတယ်ကျွန်တော်အရှိကပ
generation gaps like ดูยิงเงินกว่าหมดจนเราสิมาเนเนเนตุ้ยได้ไปจําปูดองญาติเลยเพราะว่าอโหมเนี่ยลิเปี้ยลิดิตู้แต่หมู่เมียนลิดิแก๊ปกะจี้ลิดิพอกว่าหมดเมียนลิดิพออะเย็นน้องก็တော့ဖြင့်ဟုတ်လားဒီတနေ့เนี่ยဒီတနေ့လဲသိမ့်မတူကျွန်တော်စီမှာဥမာဆိုမမြတ်ရင်လေဘာဒီမမြတ်ရင်ကျွန်တော်စီလာကကျွန်တော်ကလေးပေါက်တာပါအဲ့ဒီမှာလာပြီးကပြီးသွားလိုက်တဲ့သူချင်းဟာ
ไอ้มาเนี่ยจนเอาหัวบ่ตะนาอีได้ชุบยาสุดะติชิฮะน้องเนี่ยตะนี่ลงดิติชิเมขึ้นซาก้องสอน้องเนี่ยตะนี่ชิมาอัญญ์ทุกข์อ่ะยောက်ตัวไอ้อัญญ์ติไม่ยอมไม่ชินดิติชิเมสู่ยาชิรอดิติชิเมขึ้นซาดิเนี่ยจ่ารอบ่ฮู้ตะชินเนี่ยดิเนี่ยปอละเลยบางทีตะลาชิยะละเป้ใส่มาปี้ตัวดิถ้าอย่างบ่รู้ย่ําๆอาเปียนอสุรเจ้าเปียนเสด็จหาตะนี่คว่ไปสิเนาะตู้ซีรีส์อ่ะปี้ตัวละลิงงาเนี่ยขันไปสุรุจิไอ้สุรุ
Hongo. A genoa, flare dilu three days of machine. Also, let us how much they let us on a pia. They call here, let us see you more yoga machine. A good job of Motoga, Taitari. Nathan, General Yango Maturician, Emergency Master Kanakanachi. I don't know, Honga, Timian, Yala, Generation Gap Galati, Gilade, General Dijalti Majoba, who may have managed an office who may have managed your daughter. Time at the Kushia. ကျွန်တော်စီကကလေးတွေကတော်တော်လေးမှရုပ်ရှင်နဲ့စားလို့ပြောအကြောင်းလဲလို့ဆိုမိကငယ်ပါသေးကွာသူကငယ်ရကြီးတာတော့ပါဟာကျွန်တော်ကဒီတိုင်းမှငြင်းနေရက်ကလေးတွေတော်တယ်မိကငယ်ပါသေးကွာဆိုကျွန်တော်ကအခုတည်းကိုယ်လည်းငယ်သေးတာဘူးဒီတိုင်းမှဟုတ်တယ်ပေါ့သူကငယ်ရကြီးလာတာပါကွာဟုတ်သားပဲမငယ်ပဲနဲ့ကြီးလို့မှမရဘူးငယ်ရကြီးတာပေါ့ဟုတ်လားကျွဲတော့မှမွေးရတဲ့ကျူပိုင်ပဲမွေးလို့ရမှာဘောက
ဟုတ်ပါတယ်ဒါပေမဲ့ဦးလေးတို့ဘယ်တော့မှပြန်မငယ်နိုင်တော့ဥစ္စာသိပါလားခဏလေးဟုတ်တယ်မငယ်နိုင်တော့ဘူးကျွန်တော်တို့ငယ်နိုင်လို့ရလို့ရှိရင်အောင်သိငယ်လိုက်ခင်တည်းမှာခုနကပါးစားတိုက်ချိုလေးလေးကိုမလျှောက်ပြေးနေတာပေါ့ငယ်လို့မှမပြန်နောက်ပြီးတော့ဦးလေးတို့ငယ်အားကြည့်လိုက်တော့ဟုတ်ပါတယ်ဒါပေမဲ့ကျွန်တော်တို့ခင်မျိုးမှာငယ်ဘူးလားဟုတ်တယ်ကျွန်တော်တို့ခင်တုန်းကကျွန်တော်
ไอ้หลุโทรแก่ได้ลูกนี่ฮะใต้ดิเอ็ดเทกูยောက်แก่ดาเลยไอ้ดิเชียนรู้ผิดมันไม่ใช่เนาะบ่าวเองรู้ผิดเลยเปล่าเลยอ่ะอาชีกาณีโหถั่วตีปะมาปะโดขิกูรอยောက်หามีมาไม่เลยวะด่าโดมาเอ้อด่าโดปะมาไอ้หลุโทรแก่ได้ลูกนี่ฮะใต้ดิเอ็ดเทกูยောက်แก่ดาเลยไอ้ดิเชียนรู้ผิดมันไม่ใช่เนาะบ่าวเองรู้ผิดเลยเปล่าเลยอ่ะอาชีกาณีโหถั่วตีปะมาปะโดขิกูรอยောက်หามีมาไม่เลยวะด่าโดมาเอ้อด่าโดปะมาไอ้หลุโ
ကျိုက်ကျိုက်မကြိုက်ကြိုက်ခလေးတွေရဲ့လက်တို့တိုက်ပြရတယ်ကျွန်တော်အချို့ပွဲတွေမှာလည်းပြောပါတယ်ငွေပွဲနားထောင်မှုလို့ရှိရင်အဲ့ဒါတွေ့လိမ့်မယ်ကျွန်တော်အိမ်ရဲ့အကြောင်းကျွန်တော်ဘဝအကြောင်းကျွန်တော်ခလေးတွေရဲ့အကြောင်းဟုတ်လားကျွန်တော်အိမ်မှာကျွန်တော်ကြိုက်တဲ့ဟင်ကျွန်တော်မိမချက်ကျွေးတယ်နောက်ကြခလေးတွေကြည့်လာတယ်မဟာကျွန်တော်မကြိုက်ဘူးဘဝမစားချင်ဘူးတရားမစားချင်ဘူးပြောတ
ကျွန်တော်ပဲငါငေါ့ထုတ်တယ်
ตอกอะเปียงตอกนะตะกระเดดอคลีอ่ะพี่ซาบะกองฟังฟังดีดีว่าอ๋อบัวเดลุเลุ่นเนี่ยล่ะถ้ามันนอกจ้ะเนาะจนตะบี้อะจี้ซงอ่ะแตกกระดูยောက်ล่ะตุ๊ตะไงจีนี่ล่ะแฮบยูโดว่าล่ะเปียโดว่าล่ะวาโดว่าล่ะมาบ้านจ้ะมาโดอะล่ะดีโลดีโดโฮโลดีบาโหล่ะตะเบนนี่บาดิโหไอ้จีเนี่ยแหละบันดุล่ะไอ้จีโลโลบาโลโลหาดิล่ะเอ้อไอ้จีเนี่ยน่ะวนลายจ้ะสุดิจนบาโลอ่ะมามะดิ รู้ไม่อยากด้วยจนไม่มาขึ้นล่ะแฮ่ตะบี้โดมันน่ะๆวุ้นนี่ไทยแฮ่ตะบี้วินวินไทยเนี่ยไทยล่ะแกกูเอาเล่นกันตะนี้ยัดตัวพัฒนามาตัวทีนี้จุกก็ตาอกไก่ไปจ้องตัวจีนน่ะเอ้ก็อานาไปแล้วอะยังก็ส่วนจนไอ้มาล่ะแหละเอ้ดล่ะรู้แล้วแหละเสี่ยวว่าไม่ใช่ล่ะถ้าเป็นบ่พี่เอ้ดล่ะพี่ไทยมาลูกด้วยพี่เอ้ดล่ะถ้าเป็นไอ้เนี่ยอะเย็นตรงน่ะจุกเอ้ดไปแล้วอะกูนอกจ้ะแต่คาจ้ะ ลาดิเสียมาตอมมอมมอเต็มไม่ชื่อแล้วครับอาชื่อได้ชื่อไทยๆเนาะตะมี้เฮ้ยเฮาจะมาเอ้ดล่ะจุ๊กแป๊บเปียงขอพี่อ่ะจีซันตะนี้ตะชาจุ๊กเอ้ดเนี่ยแน่ๆไล่ล่ะจุ๊กบัวโหทีเนี้ยคุยยะตะโหลลงมาบ้าไล่ครับไอ้တော့อะเพียงๆเนี่ยไอ้มานอกซ้อมไปจ้ะတော့พี่တော့จ้ะกูอ่ะบ้ามาหมดတော့ตริยะတော့กုံนี่กုံมาตริยะတော့กูกုံตริยะอ่ะล่ะจ้ะกုံมาตริยะลูกอะเรานอกซะ 5 นี่สุรุจิยกเอ้ยเดลามาหมดတော့อะตรงละเราจะมาลาบาเลยมั้ยเอ้ๆกูเอาเต็มมาชื่อบูลากว่าโหลดาไม่ตรงๆตรงๆเนี่ยเมียนตันติจีป่าวล่ะเลยเอ้อเมียนตันติจีป่าวหมาวเนี่ยแหละตั้วดอกไม่ชื่อบีอาดอกท้องตอกเมียบล่ะไม่ติดเยอะจินน่ะก็ใจๆไม่ใจใจไอ้นี่တော့จนว่าไอ้มะเหลิงโมมะเหลิงมาคลีเนี่ยละแท้ตรุอ่ะจี้ล่ะတော့ มะเหลิงโมมะเหลิงมาคลีเดียวจี้ล่ะတော့มะเหลิงโมมะเหลิงมาลูจี้เว้ยขึ้นมาบ่ปัญญามัดแต่ลูงเหรียญจี้ล่ะတော့ปัญญามัดแต่ลูจี้เว้ยขึ้นมาบ่อะอี้ยองโตมาเออจนเอาอะไรอย่างจนบอกปัญญามัดแต่ลูงเหรียญเล่เท่ยกมาตึกจอกได้ดีแล้วปัญญามัดแต่ลูงเหรียญเล่เท่ยกมาตึกโกจอกเออไอ้တော့ดูงเหรียญนี่กูเล่ฉิดเด้กูบัวกูจะตะนาเด้ถ้าจ้องจนเดี๋ยวดิเปล่าอ่ะ ဒီကောင်းနေမကောင်းရင်တော့ပြန်ငါတော့ပြန်ငါဘွားတော့ဂမူးရှူလို့နဲ့နေဝင်ရတော့မှာပဲဘွားနေဝင်ရောက်မှာတောင်ကြီးရောက်ပြီလေကျုပ်ကမပြေးကျင်တော့အဲ့တော့ပြေးရတာလည်းများလာတယ်တော်တော်လုံးကလားဟုတ်လားစိတ်ကတော်တော်ညစ်နေကျွန်တော်အဲ့ဒါကြောင့်လူငယ်တွေလိမ်မာသေးကျွန်တော်မမိုက်သေးကျွန်တော်အမိုက်တော့ပါပဲကျွန်တော်ဟိုဥပ္ပောဘူးပြောလို့ပဲဗျာဥပ္ပောဘူးနဲ့ဘိုးတော်ပြားတော့လူမိုက်ဆိုမကောင်းတဲ
ไม่ใช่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 ไม
Oh, yeah, my medal to Ruga. Would I marvel at anything under Mira Jago? Mara, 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 she's a mere boy. You like Mara Jalu, like Kerani Makavia. Dara, you're the only one. Dama, that's your Maria, Kavia, and Pelu Yaguno. ဟုတ်လားတရားကြီးပြောတယ်ကသူကတော့မှားတယ်မှားတော့သူကတော့စော်လီပဲငါတော့ထီကျိုးသွားပြီကသူကတော့စော်လီပဲငါတော့ထီကျိုးသွားပြီမှားတာတော့စော်လီကိုပြီးသွားတော့ဒါမဲ့ထီကျိုးသွားပြီဟုတ်လားအဲ့ဒီလိုဖြစ်မှာဆိုတော့ကျွန်တော်ထီကျိုးတော့ပြီးပေါက်သွားတာတဲ့ကောင်းပြီကိုလူငယ်တွေပြောနေတာကျွန်တော်ကိုယ်တိုင်ကညာနဲ့ပြောတာမဟုတ်ကျွန်တော်ဆရာကြီးပါအခုပြန်မောင်းသိသူစကားလေးကိုကျွန်တော်ခုခိုက်ပြီးမြင်တာသူစကားလ
ပါတယ်မင်းကြောင်းဆရာဖြစ်တာပမာသကားမှာဆရာတဲ့တပည့်လက်တောင်းချက်မတော်ကောင်းနေတာမင်းကြောင်းဆရာဖြစ်တာမင်းတပည့်တွေမင်းတဲ့တော်အောင်သင်တော်မင်းအွယ်ရောက်လာလို့ရှိမင်းတဲ့တော်စရာမစိမ့်ဘူးနဲ့ပြင်အဲ့ဒီလိုကျူးစားလို့တပည့်ကကိုယ့်ရဲ့တော်လာမှာအောင်မြင်ပေါက်ပြောက်သောဆရာလို့ခေါ်တယ်နော်
human process to for a Luloga Yamia Mama. Hello, Movene, the way I name Narvaja, Yam, Urugoja, Bunya, me, Ozi Yahoo, Shiro. Don't know, Countess. Genoa, the way I said, Dodile, Doma, Yippee, Yippee, Judy, come in. Who are dead, you did. English, literature, thinking you for it. Pitch up on it with you. Toya, me, look, you are. I didn't. Literature, thinking a pattern is not the guy. ปุ้งนี่ไปไม่ซื้อวินซาเดี๋ยวต้องปุ้งนี่ไปชื่อไปป่าเนาะทีนี้เนเน่พอดีชําชื่อกันเนาะเจ้าเนี่ยโดดจันทร์น่ะดิป่ะไอ้เนี่ยนี่เส้นปั้วไปไล่ได้คาจ้ะเนาะจนบ่าหลุล่ะอะยินน้องก็ตะรู้สิเนาะมาตะเบยบ้านก็เลยเอ็มดันญาบาเลยเนาะอัตตะก็เลยย่าลาเลยเห็นมั้ยติดแต่กระทัวซะไปก่อนเลยเนาะยางกงแต่กระทัวเอาไปแล้วมอนแมนกอลลิสะดิอ่ะเนี่ยเจ้านี่บาดิมาเนี่ยดอเมียยกขึ้นตะเบยบ้านเนี่ยป้อป่ะกระโดดจ้ะ
ကျွန်တော်ကြီးနဲ့တမျိုးပြစ်လာတယ်အဲ့ဒါမဟုတ်ဆိုရင်ကျွန်တော်စူပြီးတဲ့ခါဘာပဲလို့ပြန်ပါရုပါရုပါအခုလို့ကြွရတဲ့အတွက်ကြောင့်ကောင်းမီကိုဖားတဲ့နောက်တစ်စင်းမြင်ဘဝကိုတိဆောက်နိုင်ပါသည်တည်းကိုသားကိုသမီးကိုကိုတဲ့နောက်တစ်စင်းမြောင်မြင့်တင်ပေးနေတဲ့ပခုံးဆွမ်းအားရှိတော့ယောက်ျားကောင်းမိန်းမမြတ်များဖြစ်ပါသေးကုန်တည်းလို့ကျွန်တော်အများအားစုပေးလိမ့်မယ်မဟုတ်ဘူးလားတိကျမှာက
ตาคู่ตมี้กูเด็ดทิ้งไม่เอาปิ๊บเต็มเป้ไหนเนี่ยไม่ก้องถ่าเกินพี่อ่ะมั้ยสุดิสิทธิ์มือตัวถ่าบาไอ้ห่ามาอมูเนี่ยมาบาไอ้หลุมหมดไปเนี่ยหรอกูไปอ่ะใต้เนี่ยกูเลยจะเต้เนี่ยบาตมี้จะไปเลยพ่อหมูยောက်กวนเหรอบ่ไอ้กองตาตมี้จะบาตั้วเลยเฉยมาขัดตะลุงชะพี่รอสิทธิ์ตมะตะกะมหายันซะสุดิเราย่อเยเลยเยบ่เยเลยเนี่ยฮะ ไอ้ดอกไอ้ตาမျိုးอမျိုးยกตาอမျိုးโบยกตาติดต่อมาชื่อไม่ทันเลยโกด้วยตะคู่เดียวลงแก่ได้เสร็จนี่เดียวแล้วป่ะจนเอ็งลามาชื่อจนไม่ทันมิวสิกมีเดียวใช่มั้ยดอกคิงคิงช้อซะยาวกว่านี้มั้ยมิสเตอร์อนาเอลอสจนเนี่ยตลอดคิงเนาะกองนี้เดียวก็จนซายี้ไปเอาไปเลยตัวของเนี่ยบ่ตู้กูญีไล่ป่ะบ่ดีกองเนี่ยอะเป็ดก็25 ลောက်ရှိပါလိမ့်မယ်ဒါပေမဲ့အကြက်ကတော့ကျွန်တော်လည်းကောင်းလို့တော့မပြောဒီကောင်းလေးကအသက်ကနှစ်ဆက်ငါးလောက်ရှိပါလိမ့်မယ်ဒါပေမဲ့အကြက်ကတော့ကျွန်တော်လည်းကောင်းလို့တော့မပြောဒီကောင်းလေးစကားပြောမော့မော့ပြောတယ်လေဘေးကြောင်းပြောရတယ်ကောင်းနော်အဲ့ဒီဥစ္စာတွေကလေးတာလေးတာကျွန်တော်လည်းကူညီပေးပါတယ်ဒါနဲ့ပြီးတော့တနေ့ကျတော့သူကဘာပြောလဲဆိုတော့ဒီကောင်ကဆရာကြီးတယ်သူကဆရာကြီးလို့ ကြကြီးတယ်သူဘောလေဗမာရီသီတဲ့အခါမှာနောက်ဆုံးဘယ်လိုတကြိုလဲအဲ့ဒီထုတ်နှက်စင်လောက်သိကြီးနေဆိုကိုင်းကွာလိုက်ကွာဆိုကျွန်တော်လည်းကျွန်တော်သင်္ချိုင်းကိုခေါ်ပါအဲ့ဒါသီတာသင်္ချိုင်းကအရှင်းဆုံးပဲလေအဲ့ဒါသင်္ချိုင်းကိုတကြိုလဲဟာပြမှာဆိုတော့ခေါ်ပါခေါ်တော့ကျွန်တော်ကျွန်တော်သင်္ချိုင်းကအခုဒီဘက်ရောက်မှာတော်တော်ရှင်းသွားတယ်အဲ့ဒီအရင်တုန်းကတော့ကျွန်တော်သင်္ချိုင်းကဂူလေး
ไอ้เหล่าเลิกดาราไอ้เหล่าที่ยောင်းแน่เท่มาจนเราอยากไปตั้วยังกันเลยเบยไซน์เว้ยมาเลยสู้อ้อมไปတော့ไอ้ที่มาไม่มาเดียวก็อ้าญูนี่ 30 ตู่อดุบะตะอยู่ได้ทุ่งนั้นเสร็จแล้วดิแม่งมาไม่ดูเจอได้สาเปลี่ยนเปียวจนเราโกไรงก็เลยดิวนตานุอุเปลี่ยนยีได้ตาวเลดิบาดิผ่าปุ๊ดแล้วจนเราเลยไอ้อะเปียวป่ะเจอนี่งานนี่เอลุผิดตรงโจมงก็จนเราอีกเล็กๆตาวดาดิอ่ะไอ้แท้มาไอ้ตรงนั้นดูยาอสิงสิกระบุเนี่ยฉิจนเราตาวมาเลยสุดแล้วทุ่งไหลได้คราวนี้สิกระบุกวนฉิแล้วโหไม่มาเลยเว้ยดูยาโตเล็กๆๆช่า
ตั๋วบาลุก็คงไม่เปียวจุ๊กก็เลยกระเด็นก็ฉินละตั๋วฉินละตั๋วก็เลยไม่เตียวพี่แล้วยืนเลยเนี่ยแต่ควยพี่ตะควยแง่พี่ต้วยเนี่ยจ้ะจรุตั๋วบาจะคงไม่เปียวนั่นว่าจนเราก็ไม่หนีเนี่ยกายมาลูกเค้าเนี่ยดิเค้าเนี่ยอีเสรีตั๋วน่ะจุ๊กเลยกระเด็นก็ฉินละพี่ซ้ํามาแล้วเสรีเตียวตั๋วหาย่าไปก็อยู่ๆนั่นว่าอํามันก็ตรุอ่ะตรุเตียพี่เนี่ยหาดูเรนซ่าจะมาตาเราถ้าอย่างตัวก็ไม่ปี้ดาล่ะตั๋วไอ้นั
ดีแม่ขะเหมี่ยวจังนะทุกเมจินเต็มซูเน่เนาะมะซูอ่ะไม่บ่ปูดิขะเหมี่ยดีอลุงงาขะเหมี่ยวมิ้วลาซอผ่าหมอกูเดถ้าจิม่าตีบัวอยู่เดจิม่าขะยันน่ะจิม่ามิ้วหมอดีจ้องจ้องนี่เดหาดิอะกุนุบะรู้มามิ้วหมอดาตีตีบัวอยู่เดอะหอดล่ะถ้าหูจิงๆกูน่ะนี่ดาดิรอตรุเนเซียไม่ชิโลลาดิบามิ้วเนี่ยหมอเบยอ่ะละมาละดีโลบะนี่เลยจ้ะดาบามาหมอกูจะมิ้วดาอะหอดล่ะถ้ามิ้วอ่ะเลยมะติอยู่เบยอ่ะกูนุเน ดีอ่ะอยู่เดี๋ยวเตี่ยวมาไม่ชิรอดาอ่ะมันเลยหุล่ะมันติอยู่เลยจุกอ่ะดีเตี่ยวเตี่ยวมาไม่ชิรอดาอ่ะมันเลยหุล่ะมันติอยู่เลยจุกอ่ะดีเตี่ยวเตี่ยวทุกทุนเนี่ยดีโลเนี่ยทุกไอ้มิ้วหมาจุกอ่ะเอาไม่น่ะครับไม่มาบาเลยไอ้นูอ่ะเจนน้องอ่ะเสียไอ้กะติดเป็ดเนี่ยเค้าเนี่ยเบี้ยมิ้วอ่ะนี่ซะเปียวไจ้ขะอกုံยะเนี่ยมะก้าวมุกเนี่ยอกုံชื่อเนี่ยเนี่ยนี่เค้าเนี่ยงานน่ะอี 6 ไอ้เหี้ยผ่ะไปแล้วจังอ่ะถ้าไปอ่ะล่ะเนี่ยมันติอยู่โหเนี่ยแผ่ล่ะฮ่าแท้ล่ะจ้ะมนุษย์ธรรมะเนี่ยกวนนี่อ่ะเนี่ยกันก้องโหลบ่มาไม่ใช่ล่ะเค้าเนี่ยย้ายอยู่ล่ะนี่สิหลุหลุชื่อเนาะเค้าเนี่ยกันก้องโหลหลุดล่ะแล้วก็นายเลยสุปาซอดอ่ะเยี่ยมอยู่เค้าเนี่ยเค้าอยู่ยอกเนาะเบเน่ลงเลยไถ่ล่ะจ้ะเอาล่ะซูได้เนี่ยไอ้นี่มาจนเนี่ยตัวเนี่ยสกาเปียวน่ะนี่แหละนายเบเน่เฉ็ดหลอกบ
ชาวนาอีหลอกดอกมาตั้วออกมาเอาซะตั้วโกนายไว้เป็นไอ้ฝ่ายเฉยจุกอ่ะอะหล่าบ่มาบ่เปียเลยเค้าไม่เป็นไอ้จุกไอ้ได้อยู่ลายมาบ่เปียบ่บ่อูยอูปะจินน่ะจุกอ๋อแม้ตั้วปะจินน่ะลาติได้ตั้วล่ะฮ่าโกนายไว้เป็นไอ้มาปะจินน่ะจุกแล้วแกนี้ซ้ําบ่ปะซ้ําบ่เนี่ยถ้าบ่ปะจินน่ะปะซ้ําบ่เปียจุกก็ลาไม่จินน่ะจุกแล้วเนาะหมูเลยจิมาก้าวไม่สุดเลยกายิก้าเงินเนี่ยซ้ําเสียเปล่าตอกเสียได้ลาปู่เลยจ
Pigeon actually paid. Say anybody told you, baby, but I'm going to look at it. You come there, Dan, let them on the solution. Bama shall not move. Benny alcohol, like any name, look at it. No doctor, but I'm not you, Inga, who have the other. Yolumia, Solumi, I look at it. Ping on it, not so we got a bachelor. Pigonga, go ye, you are good. Let those people. Chill at a cajaro. Ama, do fire. Pigongo, is him a twin, not human. Two boots, the Bagandi Jacka. Two other is him a twin. ตู้โอ้เอ้ยนี่ล่ะไม่เห็นเลยเว้ยปูตั้วลุลุอยู่ตั้วลุลุขึ้นอ่ะไอ้ตัวพี่တော့ด่างอ่ะอม่าเนี่ยตาลีตูเลวล่ะสู้ตูแล้วไม่น้ําหรอกกูก็แล้วไปอนันต์ขนาดนี้แหละบลาไปฉิดิจ้าไอ้ระมาไม่อีอ่ะตาเยเสกุว่าสู้กูไม่ทําไมไม่รู้ตัวอ่ะเท่าจ้ามาไม่กูอยู่ชิเบ้ก็แม้ตองไว้บ่เลยแม้ปูไล่ ကိုယ်လိုက်တဲ့ခါကျဒီကနေစားစရာတစ်စားအကုန်ပို့ပေးတယ်ဒါမှမဟုတ်ကလည်းပဲဒီကြောကလည်းစားအကျဉ်းတောင်လေးခက်ဆန်တာလေးထားတာဒီထဲမှာနေရတာပြင်ထွက်ရတာသူတို့ဒီထဲမှာသေးတို့ဝါတို့ကြည့်အစားအစာကောင်းကောင်းကြည့်တယ်အင်းကပို့ပေးတယ်ဒါမှမဟုတ်သေးကိုအချိန်မှန်စားတယ်မစားမနေရကျောင်းကကြစ်ကြပြီးတိုက်တယ်နေစဉ်တိုးတက်မှုကိုကြည့်တယ်ဒီလိုလုပ်ရတယ်ဟိုကတက်တက်လုံးလွတ်ချင်တိုင်းလွတ်လာတဲ့
Slam may be more than lamb in our Yanayo, me, Machido. Tell me what you do, Bilato. Janopia. Look good, clumjali. Look what good, clumjali. Now, so we just do the do, what are some of your HMI, your boy, neither. He died the yoga, neither. Two, Janet Yoga Chinella, Kuma Jamalu. I do. Hola. I go long, man, for a dune and do so otherwise. เออได้เลยไม่มาเจอก็ไอ้ตัวน่าจูเนาะนี่แหละนี่แหละอ้าวเหรอไม่มาเจอก็นานาอ้นไอ้เหรอนี่ง่าเจ้านานาง่าเจ้างามุเนี่ยงามบาญญาเนี่ยสอแล้วสมมุติจะยี้สีเอาตัวนี้จะจี้กันแกเนี่ยแล้วนานาเนี่ยแล้วนานาอ้าวก็อดุเนี่ยเปลี่ยนง่าอ้นเลย
ไอ้หลุนนี่ล่ะนอกซุบไปจ้ะรอมิบ่มาตันเลยเนาะตาตะมิอยู่ญาจ้ะดูไอ้หลุนตั้วตะปุ๊ซ้ามาตีกันเนาะตาพี่รอตะนาหลุนตลอดไอ้มาเรามาท้าเลยเนาะไกลกูเย็นนูดีมาซึนซาบ่ไอ้กองอ่ะจันโนตีนใหญ่งงเนี่ยซี้แตกตัวติเนี่ยกัดเลยไอ้ซี้ติกะกองมาลีเนี่ยย่ามาดีกองเนี่ยแม่เนี่ยหลุนจ้ะไกล ဘယ်သူနဲ့ရမလို့အဲ့ဒီဂူထဲမှာရှိနေအဲ့ဒီမိမတွေနဲ့ပဲရမှာပေါ့တင်းရင်ကိုတင်းရင်ကိုယူကြတယ်မိမတွေရမှာရလို့မွေးလာတဲ့ကလေးကတော့အဲ့ဒီနေရာမှာကတ်နေတီတီစီကိုပို့နိုင်လားကြောင်းထားနိုင်လားအဲ့ဒီဂူထဲမှာရှောက်ပြီးပြီးကြီးပြန်မှာကတ်ဒီမျိုးရိုးတစ်ခုလုံးမဖြစ်သွားဘူးသွားတယ်ဒါကြောင့်အမျိုးရိုးကသွားမောင်ရင်တို့မဖြစ်ဘူးလို့မထင်နဲ့ဖြစ်သွားနိုင်တယ်လူတွေကသူများထီပေါက်လို့
Kau na aku dah, aku bagus judi dah. Mak kau na jago, mak bahu lupi dah. Hala, guna ngap jual lu. Sesuai bido, abang kau malu. Sesuai bido, jangan orang yau tuan ini. Amiu yau dah pih tuan nain dulu. Berdoa mak tu. Mak pih pun macam ni lah. Abang pun malu sih no. Jalau ha mak jual ni, jauh ada mak jual ni. Awasi dong, lelai saksi. Tiuran ni tuan abang bido, zatada lelai zoram mula. Hari gua mak tu ada bang kaya mak pugu. Kau ini mau baci baca cemani ni, ya. Hari dah parmi, ye mai dah macam jauh awal dia awal ni, ngaji baca ni, kau mah. Tu dah ramah nak buat apa lalu sih? Di sini kau dah siapa? Bukin lebih dah, ni bangun, abah kelas dah doa mah. Alah, hei dok, asal ada tahu lulu dah mah, elok sih nanti lulus, mau ni macam ni apa? Macam, caca beri tah, ngaji, amio yau dah macam sih siapa? Ngaji, amio tu mimi macam sih siapa? Ni anak bapa. ก็มีบาร์เรอร์เซมิอามะอเมียวดามชิซิยาวไอ้ลูกผิดได้จริงป่ะดีกันได้ลุงเนี่ยบาผิดอะไรซะทีนี้เปียกนะจ๊ะลุงเนี่ยเปียกนะจนเอาอยู่คณะคณะมีดิปัญญาจะเอามาละไปทางจะเอามาละไปทางชื่อได้กองเนี่ยชื่อยาวเนี่ยปัญญาจะได้กองเนี่ยน้องก็อากูรู้ปัญญาจะปัญญาจะได้กองเนี่ยบ่อยาได้บ่อยาละบาผิดอ้ามาผิด โอ้อุ้ยมาลาดูอุ้ยที่เลี้ยงตัวเบี้ยมาเนี่ยส่งเลยไปเลยซาเลยเฮ้ยไอ้เราดีกว่าอย่าบาลูกมาพิจารณาเลยมั้ยไอ้ลูกพี่เนี่ยชีวิตเราไม่ได้ทำชีวิตเราจีนว่าลูกพี่เนี่ยปัญญาสุดไอ้เราเรียกเจ้าหน้าที่นั่งหน้าชีวิตเราจีนว่าดูเงี้ยเรื่อยๆจีนว่าสิ่งก็มาเก่าไอ้เราตัวเบี้ยเราอุตส่าห์เลยจีนว่าเงี้ยมูลเลยคิดเลยไอ้จีนว่าเยอะเลยไม่รู้ปู่ด่าใครจะมายายอยู่ยายมันที่จะมาจีนว่าเยอะเลยฮัลโหล ดีแล้วก็ยิ่งมาลูรีอ่ะฉันน่ะยิ่งมาเล่นขายอะไรเนี่ยมาเฟียนี่เล่นเป็นขายอะลูมีอ่ะมาบ่ลูเบลูมีอ่ะกูลูรีบาปีลูซอลูโมลูลูฮาดีเนี่ยเป็นว่ามันมาถ้าว่าไอ้ดอกอะใครมาพิจารณาเราลูซามาเงี้ยมาปีนี้เนี่ยนะเอาไปจิ้มมาทัดเดนุสิ่งก่อนหน้ามึงที่จะได้ไม่มาอย่างนั้นบีโอฮัลโหลฮัลโหล ตาทำไมกูยังอ่ะตาละไอ้ดอกไม่รู้ยินเนี่ยขึ้นยี่ห้อลูกทำมาขึ้นยี่ห้อจะข้าวเราเดินเข้าจ้าก้าวเรามาขึ้นไปเลยแต่ชัวร์ฮะขึ้นยี่ห้อขนาดขนาดลาเรทีนี่นะมาพิจารณาในกิจการเยาว์นะเพราะฉะนั้นจะน้องมีสิ่งเดียวที่เดียวตัดที่จะน้องพิจารณามาฮะสามวันจะนี่จะมาพิจารณาจ้าตอนนี้ก็อะไรเดียวก่อนรู้ตัวเองยังไงจะดีอ่ะเนี่ยดูว่าจะเกิดจะดีอะไรมั้งจะดูท่านเนี่ยดีกว่าจะเกิดเนี่ยมาจะนี่ก็ จะนอนเดี๋ยวไปไอ้กองมาเลี้ยงในใจมีเจ้าเนี่ยกะลีย์ใหญ่กะลีย์ใหญ่จะสับปีราที่เราหมดดีกว่าปูรูรูที่รูรูเนี่ยใช่สามวันใจเดียวซะเป็นนี่จะเอามาเอซื้อเลือดเนี่ยน้าสมัยจะยุ่งแทงตัวอะไรไอ้ยี่คนนี้เป็นอะไรเดี๋ยวเจ้าเนี่ยปีเถอะดีกว่าง้อซื้อเนี่ยจะเงี้ยยังเจ้าเนี่ยเลยตัวจะเงี้ยพวกก็พูดอย่างน่าจะตัวเด็ดตาดีอ่ะพวกก็ฟิตอาจจะเด็ดตัวอีกนะน้าสมัยจะรอพวกก็มาเลี้ยงเลยบ่อยยาวอีกไอ้น้อง
ဒါဖြစ်တယ်ဟုတ်ဒါဟုတ်တမဟောပါငါကျွန်တော်ပြောပါမယ်ဒါဒီ
ไอ้ลูกก็เลิกเดี๋ยวจนเราจะขาดสิ้นนี่เดี๋ยวจ้ะเนาะไอ้ลูกก็เลยลูกเชื่อจุกก็จะขาดอู้อ่ะที่ลุลุบาบาลุจะมาลุก็ตองลุไม่เอาลุเนี่ยไม่หูถ้าตะบาวว่าอีเนี่ยมาอีจนเราบอกนะหรอเนี่ยมาอีสระคนน่ะตื่นจิบาล่ะจนเราเค้ามันเลมาได้ส่งเงินอู้อ่ะได้จุงเงินอู้ได้มาเลมาจุงเงินอู้ได้สออู้มาสอล่ะเกยินบาริญาณนี่ผิดแท้คิดว่าดีใจอู้บาญาสุรุษิญอาจารย์เนี่ยมันเนี่ยไม้เดียวกองนี่ฉะไปสุรุษกองนี่ไอ้
he gives a pinna with the mamma. Oza, now my shava, the little shavali, Javare, Pinya, Hunesia, Yoda. I don't. Kijima Dinu, not Tiba, a good level, Nangano, Suaku, and Yoba, Etanoka, Yara, Ejan, Sumo, Luna, Clown, but I don't want Kuni Java, Kuni Java, Korea, too. Many little Kuni kind of order. ကျွန်တော်အဲ့ဒီဥစ္စာကိုကျွန်တော်ထောက်ခံပြီးကျွန်တော်ပြောတယ်ကနိုင်ငံတော်အစိုးရကိုထောက်ခံပြီးပြောတယ်ကျွန်တော်အမှန်ကတကယ်တကယ်ကြားလို့ကျင်အကြောင်းပြလို့ရှိရင်ကျွန်တော်အစိုးရရှုရသိတောင်ပြေးတာပေါ့ကောလူငယ်တွေကိုပညာကျိုးစားစေမို့လို့လုပ်နေကိစ္စသူရုပ်စိုးကကျိုးစည်တယ်မှာဘာမှတင်စရာရှိဘူးဟုတ်လားကျွန်တော်ကျေးဇူးတော်ပေါ်အများကြီးရှိတယ်ဟုတ်လားအဲ့တော့ကောင်းပြီအဲ့ဒီအချိန်မှာပညာန
but I didn't want to be. I feel joking. Can't do it. In the name of your man, fifth only day. But my daughter, my teacher, do the idea, love it. Not only your telly and a kid of the other. Commander, I do it. Banula, the other is tight. Banula, the city corners of our city, မုတ်တမဟုတ်မုတ်တမပဲမှာသင်းမောတွေကတ်ကုန်ပြီမုတ်တမပဲကိုဝင်ပြီးဆွဲရခဲ့ကြရခိုင်ကနေပြီးတော့အဲဒီကုန်းဆန်းတော့ရင်သင်္ကုတ္တရကုန်းကြီးပေါ့အဲ့ဒီအချိန်အောင်ပြန်ပြီးတော့လာလိုက်တဲ့ဥစ္စာဟာအင်းအဲ့ဒီတော့မှာပဇပြဲသွားအားအားတင်ဟိုမှာအန်ဂေ့ချ်လို့တာဟိုမှာသူ့ကိုရင်ဆိုင်ပြီးထိန်းထားပြီးတော့ဒီမှာဝင်တာဒီရဲ့အတွင်းပြန်ရောက်လာတဲ့အားအားတင်ကဘာမှာစစ်ချီတဲ့ခါတ
ပြောတော့ဒီကသူတို့လက်နဲ့အကြောင်းလဲမသိဘူးပညာမှမသိဘူးပညာမှမတတ်ဘူးအဲ့တော့ထုံးဆိုကြအုံးဆိုကွဲတော့သေးရောဒါသေးတာပဲဟုတ်လားအဲ့တော့ဇက်ကပြောလို့ရှိတော့ထိုးစင်းခန်းကဟုတ်လားတမိုင်းဆိုတော့နှောင်းရေရတာပေါ့ဗျာထိုးစင်းခန်းမြန်မာလူစီနေကြီးကြီးကြီးစစ်တို့ရုပ်ရှင်တို့တော့တန်ဆိုက်ခဲ့သွားတော့လဲဟုတ်လားလက်နဲ့ချင်းမမျှတော့ကြောင်းညက်ခံခဲ့ရလေဒါပေါ့အမှန်တော့တကယ်ရေးမယ်ဆ
ไอ้โลกอะแต่ด้วยเปียนพ่อก็หมูล่ะเค้าเนี่ยดีดีแค่จี้จ้าต้าสู้ล่ะปัญญาเนี่ยอยู่ตัวนี่อ่ะอกงลงอ่ะเค้าเนี่ยปัญญาเนี่ยตัวน่ะถ้าเจนเราอะแต่ด้วยอะไรมาเนี่ยถ้าเย็นลงก็เนเน่นำไม่ได้ไปช่วยก็ไม่รู้หรอกเตียวบีเค้าเนี่ยเย็นลงอ่ะตําบางกูยาชื่อเตียวปิรุลุริยาบาเนี่ยนานี่ออกเว้ยกระดาหมออรอบาดรู้กูอ่ะตําปลอกตีจิมาเค้าเนี่ยไม่ใช่ว่าเจนเราคลุ้งนี่เลยบาดีโลลาราเล่นเนี่ยเปียล่
Oh, the Larong of Hamia in the Ganido. My little in any don't eat the food like this. Nuclear table, Chakuba. My little in any. The Kutuya, Pagamus, Hiroshima, Chara, no new bone, Tadia, you know. Guy, the Naroma, you are the lone Natalie, Pongo. So go be my pony down, Yamamu. I got a man, you got a guy, but it's a little, yeah, come on, hello, me. I don't know, you're not going to go. That is not clear, yes, it was, you know. Middle, another night, I know a car will give you. How do you get those southern than Gamma? Jesus, the whole of us. Being a Matamana, I will be a Colombian and a Sandwan. I see my general opinion. I'm not.
sit down and Molagani, who dangers with Alaga, he's got your army, your room of chair. Pegama, Pegamo, Dora, Pino, Madeu, Mamma, you English are singing it. Hola, Pablo, Jundi, and Chinese Valuja, Japan, and Dalujan, singing it. I be saying, I have a time you also be with Valu, Tawa, Tawan, she did it. A goes up, Valujan, Lujanos, Aja, Pina Giza. Sit down with the lady Hajahla, Tizango, Bako, Shiranjana, Namibi. ก็นี่มามาเลยปัญญาไม่ได้ว่าอลุงน่ะยอมได้ก่อนเฮ้ยยอมรอกำลุกยอไฮไลท์การสิเปซันติเป็นในนั้นตัวไปไล่ไม่อยู่อยู่บ่แม่เจ้าน้องฉิดลุ้งเพิ่นน่ะถ้าสบายเลยปอซ้ําโมเลยมึงเนี่ยเนี่ยอยู่แล้วมาเว้ยที่ก่อนนี่ดีพี่ไม่รู้ดอกอยู่ดอกลุ้งเปซันสบายเป็นไปไล่ถ้าประมาณชอบตัวเจ้าน้องตองเลยมาอุ้ยเนี่ยเพิ่นเนี่ยชื่อนครเจ้าวงหลังวินบ่ปัญญาไม่ได้นะครับก็ไปได้นะครับปัญญาไม่ได้ค้ามาอยู่เว้ยที่ได้มั
ไอ้มาเจนเวล่ะไอ้ตะบี้ขึ้นไล่ไปเนี่ยมาสิแล้วเจ้าหน้าฤาหาเจ้าตะเกยเปล่าล่ะกูดิยุทธาที่เปลี่ยนเปล่าเลยสัตว์เจ้าหน้าฤาเนี่ยยีรุ่งกูเจ้าที่บ้านจะหมดหรอกที่ไอ้ที่ตรงอ่ะอติมีเนี่ยเปลี่ยนไปตุ๊ดตับกูตะไม้กูตุ๊ดตับได้คําอ้านน่ะไม่เอาตะไม้กูตุ๊ดตับได้คําอ้านน่ะนี่รู้สิอ่ะอนาคตกูติสสารพ่อจะยกได้เลยสรุปบ่ အဲ့ဒီတော့မျိုးကြီးစိတ်ကြဘာညာလဲဆိုတော့ပညာကြီးပဲကိုနည်းနည်းလေးဒူငယ်ဒီအားတိုင်မျိုးပြောပါနောက်ကြတော့35ကိုနောင်နေမှာသိဖြစ်ပြီးပြင်းထန်နေပြီ40ချနေမှာရှိရဂျပန်အစ်ဒီ50တက်ရန်ကုန်ရောက်လာဟောကလေးတက်ကဒီဇင်ဘာလ23ရက်နေ့ရန်ကုန်မှာပထမဆုံးစပုံးချဒီဇင်ဘာလ25ရက်နေ့ကျတော့ခရစ်စမတ်လက်ဆောင်သူတစ်ခါထက်ချဒီတိုင်းကိုပြောချတာ ဂျပန်ကလည်းဟိုကနေကျမတို့ဂျပန်ပြည်မှာဆိုလို့ရှိရင်ခြေရီပန်းလေးရတယ်ဘယ်လိုလဲဖြစ်ပြီးတော့မြန်မာပြည်မှာတကယ်လို့တကယ်လို့များဖျားတွေပါတွေပထိုးနေတယ်တကယ်လို့ခီမိခိုက်မိမယ်ဆိုလို့ရှိရင်ကျမတို့မျိုးတစ်ချက်နေရာမှာရှိုးတစ်ချက်အစားထိုးပါမယ်အာမလာဘုံကလာဘုံကကြောက်ဖို့ကောင်းလိုက်တာဒါတကယ်ပြောခဲ့တဲ့ဥစ္စာတွေကျွန်တော်အဲ့ဒီမှာကျတို့အဟုတ်ကြီးထင်ပြီးတော့တခါတည်းဂျပန်ကိုဘ
ကျွန်တော်တို့ကပညာသင်တဲ့ဆက်ချောင်းနေဖြစ်သွားတယ်ပညာသင်တာသာချောင်းနေပြတ်တာနော်အသက်ကရမနေကြီးလာတာဆနေနှစ်သားကဆက်ရှင်နေသားဖြစ်တာဆက်သုံးနှစ်သားဆက်ကိုနှစ်သားဖြစ်တာကျွန်တော်တို့ကပညာသာမတက်တာဘာကြလာလဲပေကျင်းတက်ချင်းဒီမဆမ်းမှုတွေဟာကြလာစစ်ကသင်ပေးလိုက်အဲ့ဒီတော့စစ်ကစီကြီးဖြစ်ပြီဆိုရင်တမကြီးသုံးဦးထားခဲ့လိမ့်မယ်နံပါတ်1တမကြီးကဘာလဲဆိုတော့လင်းသေးသားတွေလို့ငိုးနေ
ဒါမှမဟုတ်ဒီကောင်းတဲ့ဓာတ်လက်တော့မှာမဖြစ်ဘူးဗျာအခုလုံးလုံးငါနေလို့ဒီကောင်းတဲ့ဓာတ်လက်တော့မှာမဖြစ်ဘူးဗျာအခုလုံးလုံးငါနေလို့ဒီကောင်းတဲ့ဓာတ်လက်တော့မှာမဖြစ်ဘူးဗျာအခုလုံးလုံးငါနေလို့ဒီကောင်းတဲ့ဓာတ်လက်တော့မှာမဖြစ်ဘူးဗျာအခုလုံးလုံးငါနေလို့ဒီကောင်းတဲ့ဓာတ်လက်တော့မှာမဖြစ်ဘူးဗျာအခုလုံးလုံးငါနေလို့ဒီကောင်းတဲ့ဓာတ်လက်တော့မှာမဖြစ်ဘူးဗျာ
ไอ้เหรอไอ้ชิปผู้ก้าวเนี่ยตําไอ้เหรอเนาะไอ้ดีอถาวถาเลนี่เนี่ยเราตรวจอ่ะว่ะไอ้ตรงนั้นตรวจได้อุตส่าห์ดิเค้าเนี่ยตะคู่เวสิทั่วกันนี้เลยสุราเลยเราตรวจได้ออกมาเนี่ยเสร็จแท้ตองไปลงได้คาจ้ะเราโหเจ้าท่านอ่ะเมนูเนี่ยอนิกะสงยันตัวตัดได้เหรอเมนูเนี่ยไอ้สิทั่วมั้ยสิไม่เป็นตัวเมนูเนี่ยบาริยะมั้ยสุเป็นมั้ยเสียมั้ยดันยะมั้ยตีมั้ยอย่างเงี้ยงาแล้วเมนูเนี่ยไล่ตะลอกก้าวเลยงาแล
ไอ้เหรอเยบ่อนี่อ่ะไอ้เนี่ยสิทธิ์แฝกกันนี่มาจุบลีฮ้อมมาตะคาเนี่ยบิดาใส่หมองเนี่ยยันไหนซื้อรู้อฉีชะซะทะชินเน้นๆนี่ตนตู้ป่ะเยบ่อนี่ห่าเมี้ยอีจ่ะเลยเนาะไอ้ทะชินกูจ่ะเลยอ่ะวินตาลงละคุตี้ก็เหย่จ่ะตุยเนลาเยชุยเนลาเยสิทธิ์ใดเนี่ยเวะเสสุญญาเลยเหรอเลยตะนาหลอกเสียงเงซาตาวยาเวอะเสียงแลขันชาเรซั่วตัดตี้กงเนี่ยเยบะมาตำรอยีกูตาวินเน สงสารแต่ตูรีเนี่ยเจตสุโหเหมี่ยวต้วยลุบะมาต้วยโหนมาเบยจิมาเด้ไอ้เรามายันตูรีโหอติหนั่นเนี่ยเสรณาชีล้นโหลบากว่าโหยันตูรีโหอติหนั่นเนี่ยเสรณาชีล้นโหลบากว่าปูบี้เปียวโหเยเฮ้โตจี้รอยีโหบางาเบ้เมไก่ญ่ยไม่จ่าหรอกอะนี่รออะนี่โหลฉิเคร่อจนเราเนี่ยใส่เคมาเบ้เนี่ยเลยสอดอะนี่โหลเพชรสิตวนลายได้มามาปาไล่ยะได้ဥษา ไอ้เหลียวเตี้ยกองใต้ผิดจริงเลยอยู่แล้วเนี่ยตึกๆไอ้เหลียวเตี้ยกองผิดจริงนะผิดจริงในเฉยมาเล่นเนี่ยเดียวอ่ะอภิอกงลงก็เลยตวนลามตวนลามเองเล็กก็ไปเล่นเตี้ยมาไปเล่นเตี้ยมาเลยไอ้เหลียวบ่ย่อซ้ําอ่ะดีเฉยมาเล่นเนี่ยไก่หมูไม่รู้รู้ตัวอยู่ซะทําไมจนเราพี่ๆเยบ่ตะพั่วไอ้พี่เยบ่ตะพั่วแล้วตะคาอกงลงอเส้นเลยมั้ยอะไรอ่ะไอ้พี่เยอ่ะเนาะล้นเสียเลยไอ้ลุไล่ได้กว่าพี่เยตะบี้ลงอ่ะกว
Hola, Diani, you don't have a mare. Hola, Diani, you don't have a mare. Diani, you don't have a mare. I don't know, don't have a mare. Diani, you don't have a mare. You don't have a mare. You don't have a mare. Karachi, you don't have a mare. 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 You อุเรทุ่งเนี่ยอี้สีกันจ้าจ้าอานาภีซัมตะไบหมอกยามีไอ้มาติดขึ้นนี่ล่ะจนเราอกลงแก้จั่วซะพี่แกตะบี้ลงอ่ะไอ้หลุผิดอยู่เนี่ยมาเราซ้อมไม่จ่อได้แม่ชะแม่ลุงเหรี่ยเตยดันญาอ่าโบยุบบ่มาตีไอ้แย่ชิงโหเมตุลุไก่จ้าพี่ ยันโกดาอะเปิโลรอตะชูกามะนี่โอเอ้อล่ะเวลุไล่รอจันจาหนองนี้ดิบะมะมีบงโกกุยเนยีโหอโลบาบีมะตะยาแลโดมะคันหยอกจาจับพွဲยันนี้ไอ้หลุโหยองซังอ่ะโหลุออมยมล่ะออมนี้ลุชิดิมายังเอมาปั้นโถมั้ยมะออมนี้จองจีมายังโอติไอ้ตรงอ่ะจันเราอ่ะไอ้หลุผิดผิดนี่ตรงมามาเราซุ้มไม่จ่าเราโหยองซังอ่ะตะนิดตึนลงว่าลุไล่ยาสิมีสิดไต่เสียมะลุ ไต่อยู่เนี่ยมะลุลงว่าลุไล่ยาสิมีสิดไต่ขาจ่อเราเนาะว่าตะนัดจี้แกงไปแล้วตะเยกองพี่นี่เนี่ยเราลุกองเนี่ยบาลุเลยม้องมาเลยตีนหน้าไปจ้าผิดไอ้หลุผิดนี่ตรงมามาตัดหยอดซอดีเฉยมามาตะคาดิบาผิดล่ะเลยซอไต่ไม่อยู่เว้เนี่ยลุไล่ซอไม่อยากกูไต่อยู่มาลุไล่ซอยาเลยชวยเสยแม่จ้ามั้ยดาหาเนเจ้ปริยะบาญาเนี่ยไอ้หลุผิงก็นี่แล้วไต่ปี้ลุไล่ยงเนี่ยปิสิเม้ลุไล่ยังไม่หู้ ซวยซวยซวยกันเนี่ยอพ่อนี่ควยไล่ควยไล่ควยไล่จ้าตะคาเรคอมมูนิตี้อภิวาตอโคไล่อเนียตอโคไล่ไอ้เรานอกกะยิงกันแล้วย้อนมาขับปั๊ดอะไรกะชิงกันแล้วถั่วละเลยหูตักกะวนน่ะพาสปอร์ตไอเดนติตี้กะตอโคตัวเนี่ยยูซิผิดตัวจ้ะกูได้ที่ไปบ่พี่ดอกบ่ยอมแล้วจ้ะจนเราดูไล่อีอ่ะปัญญามันตัดแต่ลุงเหรียญเนี่ยเพิ่นยกขึ้นดูไล่อีจ้ะจ้ะครับเนาะเอ้า ลุไล่ยาลุงเหรียญปัญญาไม่ตัดหอดเดจนเราไม่ตัดแค่กูจนเราหน้ามากระยองกระนั้นเนี่ยจนเราเค้าเนี่ยโหเนาะเตยถอดพอกแก่ซึนก็ตุบานี่มาไอ้ที่มาจนเราท่องได้ออกมาจนเราปัญญาเตยอ่ะล่ะ
ကံကောင်းလို့ထောင်ပြသွားတာမင်းကျွန်တော်အဲ့ဒါလည်းတကယ်ပြောတာတော့မောင်ရဲ့လို့ပြောမယ်နော်မိရကလည်းမှကံဆိုးလို့ကြီးမထင်နဲ့တခါလေးကိုကမြင်နေတာမဟုတ်ဘူးတနေ့လေးဂျာဖောက်ပြောလိုက်ပြောဟိုတခါတော့ကလေးတိုင်းပုံမြင်လေးပဲတခါတော့ကတေးကိုခွေးကြောက်ရှိတော့သူကမြင်မွေးတာမြင်မွေးတဲ့အခါကျတော့တနေ့တော့သူ့မှာလည်းသားလေးတယောက်လည်းရှိတယ်မြင်မွေးတော့မြင်တကောင်ကပြောက်သွားမြင်လေးကကြောက်မှုကြီးတကောင်ပြောက
ဟုတ်ဘာဖြစ်လို့လုပ်ခင်ဗျာကန်ဆိုးရတာအခင်ဗျာမြင်းကောင်ပြောက်သွားတယ်ဆိုလို့မြင်းပြောက်တာဟုတ်ပါတယ်ဘာဖြစ်လို့ပုတ်လေးကန်ဆိုးတာအမြင်းပြောက်တာကန်ဆိုးလို့ခင်ဗျာဘာကြောက်ပြောနိုင်လို့ဆိုတော့ကွာသာကြီးလူရုံးမပြောတော့နောက်တဲ့လေးငါချောက်လောက်ရှိတဲ့ခါကျမြင်းဆိုတာအပေါ်ကိနေတဲ့သားတော်ဆိုတော့ပြန်လာတော့မြင်းနဲ့ကောင်မှပါလာနှစ်ကောင်ဖြစ်နောက်ထပ်တိုးလာဟာဘုန်းကြီ
ตาลีเดียวอย่าอกุยกันพูจ๋าเลยตะบ้าเลยเราไม่กันสู้ล่ะอาขะเนี่ยอาจารย์ชี้จุ๊ดอ่ะไอ้ชี้จุ๊ดอ่ะเนี่ยขะเนี่ยกันสู้ล่ะบะเนี่ยบอกเลยตัวเอ้อน่ะเนี่ยนอกจ้ะรอไอ้ตรงอ่ะดิอุบีมาดิสิปริตรีดิอุตุเรขึ้นซอโหไปเนเน่ดิเป็นเนี่ยสิปริตรีขาเรเป็นเนี่ยซอใต้ดิเดมาชื่อเยี้ยงตามาชื่อเนี่ยลุงเหงือกูอกุไม่ไล่มะเนี่ยอ่ะขอเด้ออกุป้าบะเลยตะคะเนี่ยไอ้กองนี้น่ะชี้กองนี้ซัด
ไอ้มาอังกฤษตัวนั้นอันนั้นจนเสร็จแล้วอ๋อออมรกูเตะตัวปัญญาตัวตะกี้ตอกได้ตอกผิดแล้วเนี่ยครับครับจนเอาไม่เอาเนาะไอ้ถอดจักได้องค์ษาตามมาอาภิเป็ดจ้ะเบรีด้วยจิโลชิษาดาเน้นหลุหลุบอกมาถ้าไม่บลาไปษาดาเน้นนี่ไอ้อคุณอยู่พั้นสุดได้เลยใช่ครับเนี่ยด้วยอโจชิบุอเมียน่ะอเมียน่ะส่องมาโลกาจีมาอเมียน่ะผิดนี่ไม่ผิดเอ้อล่ะไอ้หลุหมาบัวจีบัวล่ะบาบีสุเนี่ยตั้วอ่ะครับอีหอ งาတော့ကန်ဆူတာပဲလို့အောင်မယ်အဲ့ဒီကောင်ဒေသိုးသွားပြီးတော့အောင်ပြီးတော့အဲ့ဒီဥစ္စာရင်ကိုဆိုင်ရတယ်လောကကြီးမှာရှုံးလို့ထွက်ပြင်တသက်လုံးကြီးတော့တသက်လုံးကြီးပြီးတော့ဘယ်တော့မှမရတော့အောင်မြင်မှုဘယ်တော့မှမရဘူးထွက်ပြီးတဲ့ကောင်ဘယ်တော့မှနိုင်ရုံးမရှိဘူးရင်ဆိုင်တဲ့ကောင်ပဲနိုင်တာနော်အဲ့တော့ကျွန်တော်လူငယ်တွေအဲ့လိုအခွင့်အရေးမျိုးတွေပဲကြုံတဲ့အခါအဲ့လိုဒုက္ခရောက်တဲ
Adi, Machine Gong, Yoshin, Batagotan, Obama, Obama, Bill. Yoshin, Madame, Leho, Dira, Tadi Gong, the Gage is a Negong, Lekuya. I am Dora Ima, Mala, Yola, Dara, Mara of Sitik, Suragon, Nosso, Pamta, is the Dava Matanio Jang, Tayo, Jack Lake, Tanya Wendaro, Tedabio, Tanya, Lia, Pavilion. I don't know with Chaldoma, I have a tiny food for the world. Chaldoma, sorry, for poor man. Hello, Tommy. Conama Lula Yamara, Pinyam Tapene, Lugia, Lugia, Pinyam Daka, Wulu. Tommy, you did it of Logan Yatta, Vejam. And when you do, Yoma, who got it? Eddie, we needed him, Madame. Torelli, Shiva. Come here. ကျွန်တော်တို့တိုက်ပြီးမှာလွတ်လဲရအောင်လွတ်တတ်တယ်တိုက်တတ်တယ်တော်လန်တတ်တယ်အကုန်လုံးလွတ်တတ်တယ်မအုပ်ချုပ်တယ်ဟာဒီကျွန်တော်တို့ကတန်းပြီးရအုပ်ချုပ်ရဒီဆောက်မှုမလွတ်တတ်ဘူးဟာတော်တော်ကြီးဝဲတယ်နော်ကျွန်တော်ဝင်းကြီးသခင်ချင်းမောင်ကြောက်ပါလေအဲ့ဒီဝင်းကြီးသခင်ချင်းမောင်ပြုတ်ပြီးလို့တော်ကြရတဲ့ခါကျနေပေါင်းတော်ကြတော့ကျွန်တော်ကတက်ကူမှာအဲ့ဆရာဖြစ်နေအဲ့မှာသူနဲ
ตัวเองเนาะจนเอาอนาเราไม่กัดได้เนาะตัวอ่ะตะนี้มาบาเลยเลยตัวสกาเปียนยောင်นายောင်นาเนี่ยไปอ่ะตาเนี่ยพวกนี้เนี่ยจุตัวไอ้ตรงนั้นเนี่ยวินญีน่ะผิดล่ะอ่ามาหลุดตัดแต่กองนี้มึงนะไงไงนี่น่ะหลุดตัดเอาวินญีเนี่ยหลุดซะแล้ววินญีวินญีสุดาจี้เลยกองๆอ่ะน้าเลยล่ะหมดเอ้อน่ะเนี่ยตุตุไอ้มาต้ายเนี่ยแหละไปสังหาแล้วตึกบ่เลยล่ะโหเอ้พี่อ่ะตึกบ่เลยล่ะเนาะ ကိုရီးယားစစ်ပွဲဖြစ်တယ်တော့ဆန်သေးတွေပါတွေသိကောင်းတော့ဗမာပြည်စစ်ပွဲကြီးသိချမ်းလာခဲ့ဦးတယ်နော်ဒီအဖီလို့ခေါ်တဲ့ဟိုနိုင်ငံခြားသုံးဝင်တကယ့်ကိုချမ်းလာခဲ့တာခင်ဗျကိုပိုင်းကဘယ်ပြည်စစ်မှာနေငံခြားအချိန်မြင့်ခင်ဗျဗမာငွေတွေမှာလို့ကြသူလျှောက်လိုက်ဘာလျှောက်လိုက်အော်ဒါဘယ်တော့မှကန်းကိုနေလိမ့်မရှိပြောပြောမာညာလို့ဗမာမာညာမှာဘာပြည်စစ်မှုဆိုမှာလို့ကြအဲ့လောက်ချ
ตัวนี้ดูกองนี้နိုင်ငံညာလည်းမရောက်ဘူးဘာကြောင့်သူတို့ဝင်းကြီးတွေဒုကောင်နေနိုင်ငံညာလည်းမရောက်ဘူးဘာကြောင့်သူတို့ဝင်းကြီးဖွဲ့သူကြီးဘာကြောင့်ဘာကြောင့်ဘာတော့အဲ့ဒါနဲ့စဉ်းစားလဲရောက်တော့အဲ့မှာကဘာပံဥပဒေရဲ့အဲ့ဒီရောက်နေရှယ်မင်းကြီးရောက်တော့ကျွန်တော်တို့ထမင်းဖိတ်ကြည့်တယ်ထမင်းဖိတ်ကြည့်တဲ့ခါကျထမင်းဝတ်မှာသွားပါတော့ကျွတ်တို့ဘာမှပြီးမရှိဘူးသူကကြည့်ပြောတော
ไปขันซะไอ้หลุลุกกูตรงอ่ะไอ้เราอยู่ด้วยมึงต้องแกงดีโดดเอาสีมังงี้นี่ดิไปยิซ้วมาล่ะกวางนี่ไอ้หน้ามาจุตัวไปขันซะตรงมาล่ะนี่ได้ล่ะตะเกยย่อล่ะเนาะตะกตู้โกไรย่อน่ะจนดีเล้งย่อน่ะบ่ตีดาวุฒิบ่ตะเกยผิดๆไอ้หน้ามาจุตัวฮ่าสีมังงี้ฉะมั้ยไอ้หน้ามาปี่ดอดาสีมังงี้นี่บ่ล่ะ ไอ้ดีโดดาสีมังงี้เนี่ยตะเกออมิโลชิติดกองเนี่ยสีมังงี้ดาแม้จนเราตบอดาแล้วปี้ดิปัญญาแล้วไม่ตอกตัวพัสสะปะลายิไม่ช่างกวยบ่ไอ้นี่มาเนี่ยสีมังงี้นี่เป็ดตัวแล้วไอ้เนี่ยนี่กิดตัดอนิสาตบอดนี่กิดตัดช่อได้ดีเลยมาตะเลยอ่ะตะตอมเลยโดยสั่งเงินสั่งเงินปัญญาเนี่ยดาไอ้ล่ะเนี่ยพี่รอบตัวเสร็จเลยไอ้ล่ะเนี่ยตะนี่จ้ะเราไอ้อิสราเอลวินิจเบงกูเรียนน่ะบะมาบีล่ะแล้วเราจะเราเบงกูเรียนก็ได้เฮลิคอ
Bama is media than Dura, Dula, Edel, Pagama, Coco, Bia, Guaba, Bowser, Coke, Bama, don't keep it, Lan Lambio, yeah. I don't know, do one with him, which you know is by Ella. Do one, we met you, and Gulletta, Bama, Luna, and Lucien. I don't, Harima, Babija, Yabida, Helicopter, and Slave, Dua. ปุบบ้าดําหมดใส่ญุเนี่ยปุบบ้าดําเนี่ยบลาชิเสียกองเนี่ยชุกินนี่จ้ะจ้ะได้คาจะมาอ้าวมาซ้ายนี่ไปแล้วซีนําเลยอ้าวโหช่องนี่ไปซีนน่ะฮะเป็นไงฮะเฮลิคอปเตอร์เนี่ยอ้าวอ้อซันฮะไม่รู้ซีเมจีซีอยู่ว่ะเขาจะซีอยู่ฮะไอ้เหี้ยไปเอาก่อนซีซ้อนเออซีซ้อนเนี่ยเปงกูเนี่ยก็เยิ้มอ่ะดิบอ้าวล่ะฮะโดดดีมาไอ้เราเยี้ยซีเนี่ยตะมิ้วผิดตัวมาเลยด้วยตรุอ่ะเป้กันน่ะใต้ดีดิ ตะคราวนี้ดิเอามาพลาสติกขันคันပြီးတော့มาไอ้ဘောမှာမြေသားထုတ်ပြီးတော့စိုက်နေတဲ့တိုင်းကြီးကန်းကြီးသားဒီနေ့နေ့စိုက်မြရတဲ့ခါကျရတဲ့နေ့နေ့လုံမဲ့ဆိုဦးတဲ့ဘာနဲ့ထည့်ပြီးတော့မြေသားနဲ့လုံလို့ရတယ်ဒီသိခွားဘာနေဘာနေညာတွေကိုမျိုးဆက်လိုက်တဲ့ဥစ္စာဒီဘာဖြစ်သွားလဲကဘာမှနိုင်ငံညာကိုသိခွားဘာပို့ပြီးတော့သိပန်းပို့ပြီးတော့ဝင်ငွေအများဆုံးတိုင်းပြီးဖြစ်သွားတယ်အဲ့ဒီဝင်
ตะบองบลาวซอซองางาวุตุมะดิจะดิโลชิมาวดาทาบาโรแพรอะยีแกตะบองบาญาเนเปจอกกะตันเนตะกาเปียวมะยีแกวยีแกตะดางโกตะมัดอะกุสายิเปเลยมะตวายิฮอลิมายะคุซาบาดูอะยีแกเซรันเปเลยบาจับติงเวเนจะควยยาชิดิอองเซมะยาลุชิปาเปยเปตวายิอะเมซอยะเวยูโซโรยีแกตะดางโกตะมัดยะเวยูซอตวายิยูบอ အဲ့တော့ဒီဟာကိုဘယ်သူယူမလဲအယူမှာမဟုတ်ဘူးနဲ့မြတ်ဝေယူစံကရေခဲ့ဘယ်သူယူမလဲအဲ့တော့မြတ်ဝေယူစံကရေခဲ့ပြီကျွန်တော်တို့ပြောဘာမှတန်ဖိုးမရှိဘူးဖင်ခုထိုင်တတ်တဲ့ရေနံကလည်းမတူတိုင်ဘာမှအဓိပ္ပာယ်မရှိဘူးအဲ့ဒီကျွန်တော်တို့အဲတရားစားတာတရားစားတာနဲ့ဩမနေတယ်မလုတ်တိုင်ဘာမှအဓိပ္ပာယ်မရှိဘူးအဲ့ဒီကနော်ကျွန်တော်မင်းလားဒီအဲ့တော့တရားစားတာရှိတယ်ဆိုလိုက်တဲ့
ไอ้ผู้กองเนี่ยก็เนาะตรุษีมาบ่มามีไม่ใช่แต่เนี่ยสิขอมาถ่าป่วยกันแต่กันน่ะปังป่วยออกลุกขึ้นไอ้นี่ก็จะเปล่าออกมาด่าแน่เว้ยเว้ยไอ้ทะคินจิมมาเว้ยอยู่ตัวเอ้อเนี่ยอิสลามตะไฟปาร์กูรีบ่ล่ะโหไฟเอ็กซ์พอร์ตซะแล้วนี่ๆๆก็ใส่นี่ใส่นี่ดูมีมีซ้ําเนี่ยปาร์กูรีออซาปาร์กูก็แล้วตรุษเนี่ยก็งาอะอย่างแล้วก็บัตถุมาตําอยู่ยิ่ขึ้นเลยไฟเตอร์ไอ้บัตถุมาซูบี้ตาอ๋อเป็นนี่ใ
ဒီမဲ့စာချုပ်မှာဒီလိုဆိုတာဘာလို့ပြန်မှာလဲမပြန်ဘူး။ဘာကြောင့်ဟပ်ပြန်တော့မယ်တဲ့။ဟာမပြန်ဘူးမင်းစာချုပ်မရှိသေးဘူးဘာလို့ပြန်မှာလဲမဟုတ်ဘူးတဲ့။တို့၆လနေပြီတဲ့။
Minore Paisan Gunai Dule Lagavere. Babu Lagavere. Tima Paisan Abbe, Gota Bona, Nabazambi. I know, Juru, go me go down, my Dunia Sambi, my Dida Gauni. To Yoba. I know, Janoka. I do Baza, I like Pocket Account. Tima, Tisa, Pagana, Panta, when I do Tima Blume. She be that living down, you don't want it. Loud door, come here. ชีวิตอาติเตโคยอโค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 อยู่ยอมเลยซะชินเนี่ยหาโหญาโคโคยอมเลยซะตะคาเรโมโกคองเลยสิติสีกองเนี่ยสิติสีกองเนี่ยกูฉะโมดีกูคิดเปล่ามะฮู้จูกูราโหอิญชีคิดตรงมาเปล่าบะมาบีอะแท้มาบีเค้าเนี่ยจนเปล่ามั้ยจงผิดได้แท้ๆมาไอ้ห่าตะสีเดียวยังบาได้รู้สู่เลยเนาะโกเมียตาเราโหตะลองอ่ะเอ้อล่ะเลยจองจี้เลยสิไอ้แท้มาไอ้แท้จังหมดบาเลยจองผิดเลยสู่เลยอะแท้มาเมียตาอีซาใส่ชะวะ ဒါမှမဟုတ်ကြီးကကြီးကြီးရဲ့မြစ်တစားတွေထဲမှာတွေ့ကြတယ်မှာတူရယ်။ပြန်ဖတ်ကြည့်တယ်မှာအထက်ညာမှာလေကျွေးဦးလေတုံသမုန်းလေးကိုခံယူလေးဖြူခရူလေးရှင်တို့ဖြစ်ချင်းကြပါအောက်မှာသင်းငါးသွားလိုရတဲ့ကောင်အပြင်ကြီးတွေမြစ်တစားကျွေးဦးလေတုံကစားမရှိဘူးကြောင်းရှိထားပါဘူး။ကြောင်းဆိုတဲ့ဥစ္စာတော့မှကျန်းလာတယ်ဒါမှမပြောင်းစားကြည့်တတ်တယ်။ကြောင်းဆိုတဲ့ဥစ္စာခင်ဗျားတို့သိတတ်တယ်အစားက
ไอ้เปียงดอกซ้าเสียไม่ใช่ไอ้อะไรมันจ้วยหูดุซาแล้วต้องจะจ้วยหูแล้วตုံตะมုံแล้วกုံตะมုံกูยิคันจုံแล้วผิวครุแล้วสิโดดขึ้นจริงๆเอาไอ้เหล่าที่เอาเนาะงัดแกบาบ้างไอ้เหล่าอ๊อกยีตัวอะแท้มาพี่ทุกข์ออกได้ไอ้อะบาได้ท้าไล่บาတော့ကျွန်တော်ပြန်တာကိုမြေကိုတည်ရံသားတော့ကောင်းမသုံးနိုင်လို့ရှိရင်အဲ့လိုဖြစ်တတ်တယ်စီးပြီးသားဥတော်တော့ပြအောင်လုပ်တတ်တယ်ဒါဘောဆိုပညာမရှိဘူးအဲ့တော့ပညာမရှ
ตัวเวญีบัวมาถอกแกอะไรมาตัวช้ามันถอกมาบิ้วอติจีจองมาซาวิช้ามาตัวถอกแล้วจุกก็เลยเตยแม้สุดละครบัดเจ็บปุ้ยซ้ําสุไปซ้ํานี่เนี่ยมันต้องถอกช้าช้าได้แต่คาจ้ะรอนี่ตัวจะโยบิเลโบตะบุมกุมนี่ฮะ 300 เจนอดีโลเวดีนี่ตรอมแม่ๆลุกมาสู้โบ้ตองไล่เด้อ่ะหมอกูแม่งาเปล่าแม่เลยเปล่าดิองค์ตางาบลาวต้องไหนแหละแม่ชื่อเดลูเองอ่ะแม่ชื่อเดปิสิเองอ่ะลุกไหนซ้ออ่ะเดปูบิงวยต้องลุยามล่ะเลยเปล่าแม่ลูอ่ะเตียไว้ชื่อเลยไอ้เตียไว้ดุขะไปปีไหนมาบ่แม่ลูแลโบ้ไม่ชื่อปิสิแลไม่ยายโบ้ไม่ชื่อไอ้หลุไม่ชื่อเวเนี่ยแม่เบ้เนลุเปล่าโบ้ตองลุยามลุลุงเอ้าน่ะเนเน่ไปตู้ขึ้นเลยมาอายีตู้ขึ้นลุชื่
ตําไมยาวนี่อยู่บ่เนี่ยไอ้เหรอไกลไอ้เหรอทะคินชิมองไอ้หลุผิดเกเรซอจันเนหลุเดียวบ่รู้เนี่ยหนีไม่ซะม่านน่ะจี้เหรอไกลถ้าเจ้าจุกก็ปัญญาไม่ได้หลุนี่เลยเทยกเรบ่มาบีจี้หลุจุกก็เจอล่ะจําเป็นปัญญาจนเราเค้าเราก็บ่าเรามีทะคินสิว่ามีทะคินก็มีทะคินบ่กูเค้าอย่างนูมีโอตะเกเบ้ตรีอยู่ซะบูล่ามาทะคินก็ตะมีโอไอ้เราสําญองกัดท่าล่ะบ่มาบีจี้มาอเสดานูโหลอัญญะหมู่ฤทธิ์ผิดบ่เนราฮะเตชาซวาสั่นเสิ
ကလေးစငယ်များမှာဘတ်စကားစပယ်ရာသတင်းစာချုပ်သီးဆေးပြရေခဲကြောင့်လည်းမြည်ပဲလို့ပါ
เดี๋ยวจะเอาก็ยอมเนี่ยเสียยาทําไมอ่ะเนี่ยคลีเนี่ยอย่างเยอะดีนี่เปลี่ยวชินซะปัญญาปัญญาไม่ใช่หรอกคุณหลูพี่อ่ะมูลาทะชิงอ่ะไอ้တော့နောက်ถัดပြီးတော့ปัญญาถ่ําไปหรอหมองเย็นတော့ปัญญาไม่ติญญีมุสวยเนาะพี่กูรู้ได้อยู่ตัวออกมาปัญญาเนี่ยเป็นลูกป่ะต้ายปีโหญิ่นตินซะมาปัญญาเนี่ยญิ่นตินซะมาชาแนลนี้เนี่ยตัวเอาลูกนี่เนี่ยไม่อยากอู้อะกูซะ ธรรมบีอะไรจนเราเจอมาเออดองอ่ะจนเรากมามัดเลยตัวเป้อาถะก็จ้องเลยพอเปล่าไปซะมาสรแล้วจ้องตามีบาบาญาบอกอสุยสาไปพอเปล่าไปซะมาจนเราตะโกรอบ่เฮ้ยจนเราตั้วห่อเลยห่อแกတော့จนเราပြောแกล่ะดิเค้าไม่รู้กูเลยเปลี่ยนပြောเลยมึงน่าจีจ้ะบัวดีมาลูกเค้าไม่รู้จ้าโหลาจิเลยจนเราหยอดยาวกูไม่ไล่เลยสิจ้องสิได้ล่ะจีจ้องสิได้สรจนเราไอ้หยอดด้วยอนาคตก้าวเลยมั่น ก้าวนี่ปี้ลงสิไอ้จังอวนอัจฉิบลาวจี้เลยสิไล่อวนอัจฉิเนี่ยนะจี้ปี้ไปแล้วลุกขาลงสิยะๆกูใส่ได้เลยสุดแล้วทีนี้อาเดชเสร็จก่อนไอ้ล่ะปี้ลงสิจ้องแหวนอัจฉิมาตะตะแยบลาวสิได้ติเป็นปั้นแม้ไส้ตาปิ๊ดล่ะอู้เย็นเลียอ่ะถ้าละบ่บลาวลุกเลยสอจี้จี้ได้ยินจนเสียเสียมาดิจี้อยู่เลยจ้องด้วยอาเดชเสร็จไอ้นี้รอบเสร็จจุไอ้นาโหลั่นจี้ได้ยามสิรู้สิไอ้หยัวเนี่ยยินจี้หมดอึ้งหมดจุแกแผ่นเลยจนเอ
ကိုထမင်းတလူရှော့စားတယ်နော်တချို့ကြတော့ပိုက်ဆံလည်းရှိပဲကိုယ်ကလည်းဖယ်လည်းမရှိသုံးဖို့ချို့တဲ့လို့မလို့မြို့ပေါ်နိုင်တဲ့ခါကျကိုင်းဘယ်နဲ့လုံးမလဲခလေးတွေဆယ်တန်းလေးတော့အောင်သေးခြင်းနဲ့ပညာတွေတော့ခင်မြောင်တတ်သေးခြင်းနဲ့အဲ့တော့မလုပ်မလဲတို့တွဲပဲကြောင်းလေးတော့အောင်ဆရာလေးတွေငါပိုက်ဆံစုကြပိုက်ဆံစုပြီးတော့ငားတယ်ငားပြီးတော့ပညာတတ်တဲ့ဘွဲရတဲ့ကလေးတွေကိုခေါ်ပြီး
ไปซ่าปูไปพี่รอคอมพิวเตอร์ขนาดลึกจุ๊ดตึ้งวินตาเลยขะเหมียเนี่ยหลอกตาจุ๊ดบ่มาพี่อสุอ่ะอึดเสร็จลิมาแก่เลยสิเบ่ร้อมมาแต่พี่จุ๊ดบ่ชื่อกูนี่จุ๊ดบอกเลยเตยดีขะเนี่ยจนกูเพียวกูยินน่ะ